예, 여러분 안녕하십니까? 한국교회 2024년 9월 총회 소식들을 알려드리도록 합니다. 여기에 이번에 특별히 이제 그 기독교 침례교회에서는요, 큰 관심을 가졌던 이 총회장 선거 여러 가지 반복을 해오다가 이번에도 2년 차까지 총회장이 이제 없이 선출이 되지를 못하고 이 총무가 이제 총회장과 부총회장을 대행을 하는 것으로 이렇게 총회가 되어졌다. 그리고 많은 무리를 몇 개월 전에 일으켰던 이 데이비드 차이의 제명 결정도 이렇게 진행이 되었다고 하는 것이 있고요. 고신 총회 같은 경우와 백석 총회는 10월 27일 이런 그 이제 광화문에 이제 방파제 대집회 악법 막기 모임을 다 참여하기로 교단적으로 결의를 했다는 것과, 그리고 교인이 아주 급락을 했다, 급감을 했다는 소식도 나와 있습니다. 고심 같은 경우는 4만 5천 명, 통합 측 같은 경우는 10만여 명이 지금 이렇게 이제 감소를 하고 있다 하는 이런 소식들. 이렇게 정기총회 소식으로 침례교 총회장 선출 못한 것에 대해서 굉장한 이제 충격적으로 받아들여지고 있는데요. 자, 주요 교단의 소식들을 알려드리겠습니다. 이번에 초미의 관심사이었던 이 침례교 이 총회장 선출에 해서 공백 상태가 또 이어지게 됐는데 무산되어서 충격적이라고 하는 것입니다. 이렇게 직전 총회장 이종성 목사가 직무정지를 당한 상황에서 차기 총회장으로 이제 여러 우여곡절을 겪고 있다가 이용 목사가 이 헌법 소원을 해가지고 헌법에서 법원에서 다시금 나올 수 있다는 판결을 받았지만은 단독 후보로 그리고 장경동 목사는 이제 선거관리위원회에서 안 된다 이렇게 이제 부결을 났다가 출마를 못하게 되었다가요. 단독 이용 목사가 출마를 했지만은 이렇게 표를 얻지를 못해서 초유의 일이 발생했다는 것입니다. 이렇게 선거법 위반으로 둘 다 이렇게 안 된다고 되었지만은 이용 목사는 세상 법원에서 된다고 해가지고 나왔지만은 이렇게 표를 아주 3분의 2 이상의 표를 받지를 못해가지고 결국은 그렇게 낙마를 하고 말았습니다. 자, 이렇게 해서 이렇게 혼란스러운 상황에 이 총무가 이제 대리 사역을 하게 되었다 하는 그런 소식이고요. 그리고 이 총회가 얼마나 이제 소강하게 되었으면은 첫날에 1389교회가 참석했다가 1495명이 참석했지만은 마지막 날 사흘 차에는 100명만 남았다 이런 이야기도 전해지고 있습니다. 그리고 백석 같은 예장 백석입니다. 백석 총회도 큰 총회인데요. 이 124개의 노회에 소속된 9,861교회에 이렇게 총대가 1,016명이 참석을 했는데요. 여기에서는 이번에 제비 뽑기를 해가지고 올해 처음으로 적응해서 이렇게 선거를 치렀다. 이 금권 선거를 방지하기 위해서 이게 이제 옛날에도 한번 실행을 합동측에서 해본 적이 있는데요. 지금 이렇게 해서 이 총회장으로 이규환 목사가 이렇게 총회장으로 추대를 받게 되었다 하는 소식이고요. 그리고 이번에 10월 서울 도심에서 진행될 한국교회 200만 연합 예배 큰 기도회에 이렇게 주요 교단들 참여를 고신과 예장 백석 측에서는 이렇게 참여를 하기로 총회적으로 참여하기로 결의를 했다. 특히 이제 총회 같은 경우는 아주 보수적인 교단으로 이제 주일날 경남 쪽에 있는 그런 이제 교단인데 주일날 모두 다 차를 수백 대를 동원을 해가지고 주일날 아마 대예배도 일찍이
뭐 오후 2시에 이제 하게 되면은 대예배까지도 이제 포기하고 아니면은 이제 일찍 드리고 이렇게 올라오는 차를 잘 타지도 않는 듯한 그런 교단인데 참으로 이 결단 참으로 이게 중대한 결단인 것 같습니다. 그리고 여기에 출석 통계가 고신척 같은 경우는요 4만 5천 명이 감소를 했다. 4만 5천 명이 이렇게 뭐 주일학교 어린이와 학생들은 말할 나위도 없고 이렇게 감소를 했다 하는 소식이 들려오고 있습니다. 자, 그러고 또 여기에 한 가지 더 소식은 데이비드 차 많은 이제 관심을 큰 그 소용돌이를 일으켰던 이 기독교 침례교 캄 선교의 데이비드 차 이 선교사가 마침내 제명을 결의했다 하는 소식도 이렇게 나타나고 있습니다. 여기에 보니까 현장에 착석 대의원 동의와 자문 변호사 200명이 지난 5월 달에 기침소속 200여 교회가 이 면직 제명 청원을 받아가지고 이번에 이렇게 상정을 했는데 아주 압도적인 이 결의로 결국은 투표 결과에 833표 중에서 661표를 찬성을 해서 결국은 징계로 목사 면직을 제명을 하는 목사 면직이 아니고요. 목사직을 정직한 후 이제 정지시키고요. 그리고 유죄 판결이 법원에서 나오게 되면은 제명을 하겠다. 이렇게 이제 결의를 했다는 것입니다. 이 정도 숫자면 압도적인 표네요. 뭐 3분의 2 이상 70%가 넘겠습니다. 이렇게 해서 결의를 하고 이 차목사는 이 캄 선교에 헌금을 유용하고 10억 이상의 주식 투자를 하다가 횡령의 조사를 받고 또 아내와 4자녀가 있는데도 불구하고 목회자로서 지난 수년간 불륜을 저지르는 이 정황 같은 것으로 해가지고 이렇게 자 이게 이제 통합 측에도 불륜 의혹이라는 말로 지금 아주 굉장한 그 어려운 소용돌이 속에 지금 이렇게 임했는데요. 이번에 이런 소식들을 우선 자 내일 모레 또 월요일부터 시작되는 통합측 그리고 합동측 여러 교단 또 남은 교단들에 대해서도 소식을 알려드리도록 하겠습니다. 이까지 정치 감사합니다.